세종시 60대부 초청 교류전, 자 11경기입니다. 한국의전 협동조합 대 가나 CNC 1코트 11경기 시작되었습니다. 나오시네요. 한국의전 앞서가죠? (2 대 0입니다) 한국의전. (3 대 0입니다) 자, 점수 내네요. 3 대 1. 한국의전 협동조합 3 대 1로 이기고 있네요. 자, 한국의전 협동조합 포메이션을 많이 바꿨어요. 최정환 선수가 세타로 올라갔네요. 자, 임정대 좌수 위로 돌렸고요. 밀어넣기 쉽게 점수 내죠. (4 대 1이네요) 이면서 서브 냈죠? 발등 서브. 자, 받았어요. 자, 플라잉 세타. 좋아요. 세타 쪽으로 밀어넣기. 묶었네요. 되나요? 넘어갔네요. 이제 0점이 잡힌 것 같아요. 점이 잡힌 것 같죠? 이제 우수원 선수 공을 차시네요. 한국의전 협동조합.
꼴찌들의 전쟁입니다. 둘 다 1승 팀이죠. 자, 9대2로 한국의전 협동조합이 많이 이기고 있어요. 뭐네요? 넘어갔어요. 10대2입니다. 10대2. 홈런이네요. 10대3. 하나 CNC 아웃이네요. 11대3 포트 체인지 있겠습니다. 처음습니다. 하나 CNC 공격수는 싸대기 타법이네요. 대 3입니다. 흔들리네요 많이. 많이 이기고 있습니다. 한국의전 협동조합. 스테이크 치나요? 여기 높은 것 같죠? 세타가?
서브 포인트. 다시 점수 내는 한국인형 협동조합. 오케이. 16대 9. 좀 많이 따라갔죠? 성공하네요. 좋아요. 잘 잡았네요. 되나요? 아, 터치아웃. 많이 따라갔었는데. 스펄트 10이네요. 11점. 스펄트 11. 롱터치가 됐네요. 아웃인데. 아웃이네요. 걸리네요.